అనే ఒక ఊర్లో ఒక చిన్న గువ్వ పిల్ల ఉండేది. ఆమె పేరు సిప్పి. సిప్పికి చిన్న రెక్కలు, మృదువైన పుంతలు, పెద్ద బ్లాక్ కళ్ళు. చాలా క్యూట్, కానీ కొంచెం భయపడే పిల్ల. ఒకరోజు సిప్పి కొమ్మపై కూర్చుని మిగతా పక్షులు ఆకాశంలో ఎగురుతుండటం చూస్తోంది. సిప్పి కూడా ట్రై చేసింది. ఫ్లాప్, ఫ్లాప్. కొంచెం పైకి లేచింది. తర్వాత మళ్ళీ కొమ్మపైనే పడిపోయింది. సిప్పి బాధగా, నేనెత్తుకేను ఎత్తుకు ఎగరలేను, అందర్లా కాదు. అప్పుడు ఆమె అమ్మా మామ సోరా వచ్చి, పర్లేదు సిప్పి, ప్రతి పక్షి తన టైంకి నేర్చుకుంటుంది అంది. కాని సిప్పి ఇంకా నిరాశగా, లేదమ్మా, నా రెక్కలు చిన్నవి, నేను బాగా ఎగరలేను. అంతలోనే ఒక పెద్ద నీడ ఎగిరింది. అది బ్లేజ్, బలమైన పెద్ద ఈగిల్. గోల్డెన్ బ్రౌన్ పుంతలు, షార్ప్ కళ్ళు. బ్లేజ్ ఎత్తైన చెట్టు మీదకు వచ్చి దిగాడు. సిప్పి ఆశ్చర్యంగా, వావ్, నువ్వు ఇంత ఎత్తుకి ఎలా ఎగురుతావు? బ్లేజ్ నవ్వుతూ, ఒక రోజులో కాదు సిప్పి, నేను ప్రయత్నించా. చాలాసార్లు పడిపోయా, మళ్ళీ ప్రయత్నించా. సిప్పి షాక్ అయి, నీలా పెద్ద ఈగిల్ కూడా పడిపోయిందా? బ్లేజ్ తల ఊపి, ఎవరికైనా పడిపోవడం జరుగుతుంది, కాని మళ్ళీ లేచి ట్రై చేయడం, అదే ధైర్యం. మామా సోరా, సిప్పి, నువ్వు అందర్లో బెస్ట్ అవ్వాల్సిన పనిలేదు, ప్రయత్నిస్తే చాలు. బ్లేజ్ రెక్కలు చాపి, రా చిన్న గువ్వు, నాతో ట్రై చేస్తావా? సిప్పికి భయం వేసింది, కాని అవునని తల ఊపింది. బ్లేజ్ సిప్పిని ఒక తక్కువ ఉన్న కొమ్మపై పెట్టి, రెడీనా అన్నాడు. సిప్పి డీప్ బ్రీత్ తీసుకుని రెక్కలు కొట్టడం ప్రారంభించింది. ఫ్లాప్, ఫ్లాప్, ఫ్లాప్. కొంచెం పైకి లేచింది, మళ్ళీ పడిపోయింది. సిప్పి బాధగా, నేను రాలేను. బ్లేజ్ వెంటనే, కాదు సిప్పి, నువ్వు రావచ్చు, ఇంకా టైం పట్టచ్చు అంతే. మామా సోరా, ఈసారి నీ రెక్కల్ని నమ్ము సిప్పి, నీకు వచ్చేస్తుంది. సిప్పి కళ్ళు మూసుకుని, నేను చెయ్యగలను అంది. మరలా రెక్కలు కొట్టింది. ఈసారి కొంచెం పైకి, ఇంకో అడుగు, ఇంకా పైకి. సిప్పి ఇంతకుముందు ఎప్పుడూ ఎగరని ఎత్తుకి ఎగిరింది. ఆమె ఆనందంగా, నేన్చేశాను, నేనెగురుతున్నాను. బ్లేజ్ కూడా గర్వంగా, పెద్ద రెక్కలవసరం లేదు సిప్పి, ధైర్యముంటే చాలు. సిప్పి అమ్మ దగ్గరికి వెళ్లి కూర్చున్నది. అమ్మా, నేనింకా ప్రాక్టీస్ చేస్తాను, ఒకరోజు ఇంకా ఎత్తుకి ఎగురుతాను. మామా సోరా ఆమెను హత్తుకుని, అదేనింకా నా ధైర్యదేనింకా, నా ధైర్యమైన చిన్న గువ్వ. బెస్ట్ అవ్వాల్సిన అవసరం లేదు, ప్రయత్నిస్తే, నమ్మకం పెట్టుకుంటే ఎవ్వరైనా ఎత్తుకి ఎగరగలరు. Little bees.